겨울철 캠핑 필수품 베스트 화목난로 캠핑난로 불멍난로. 이 제품은 포몰리 화목난로 캠핑난로예요. 이 난로는 스탠드형으로 설치가 간편하고 고정식이라 야외에서 안정감 있게 사용할 수 있어요. 1등급 에너지 효율을 자랑하니 캠핑 시 연료비 걱정도 덜 수있답니다. 2020년에 출시된 이 제품은 가스식으로 연료를 사용해 더욱 편리하게 난방할 수 있어요. 무엇보다 이동이 간편한 디자인이 매력적이죠. 챙겨가기에 정말 좋은 아이템이에요. 캠핑의 아늑함을 더해줄 포몰리 난로 추천합니다. 포몰리 화목난로를 소개해 드릴게요. 이 캠핑난로는 스테인레스 스틸로 제작되어 내구성이 뛰어나고 야외에서의 불멍을 완벽하게 즐길 수 있도록 도와준답니다. 작고 접이식이라 이동이 간편하고 텐트 안에서도 사용하기 좋아요. 붉은 장작과 함께하면 그윽한 분위기를 만들어주죠. 따뜻한 난방을 원하신다면 이 제품이 정말 추천할 만해요. 캠핑 필수템으로 손색 없답니다. GLLYY 포몰리 화목난로는 야외 캠핑에 딱 맞는 아이템이에요. 접이식 디자인 덕분에 휴대가 간편하고 스테인리스 소재로 내구성도 뛰어나죠. 캠핑장에서 따뜻한 불빛을 만들 수 있으니 친구들과의 소중한 시간을 더욱 특별하게 만들어줄 거예요. 상세 페이지를 통해 인증 및 원산지 정보도 확인할 수 있으니 믿고 사용할 수 있습니다. 야외에서의 감성을 만끽하며 즐거운 캠핑을 경험해보세요.